ada mama-mama ndak? Tapi situ Yaya sama Ee. Dia dah mandi kah? 食飯。Ya, ambil HP ha. 黃煎魚啊！啦啦啦啦啦啦。𠊎無事無做，正敢食一輪，正敢食兩輪，正敢食三輪，正敢食四五輪，乜敢。就是叫食啊，就是叫食啊。該Tenggiri啊，Tenggiri子啊。Anak Tenggiri。來煎。菸酒个聲響，koneksi lambat terus。頭腦先開。Masih panas ya? Minumlah. Susu itu banyak semut, Airin, kau? Susu kapan ni? Baru tadi pagi. Hah? Ada nyalakan lampu, sakit kepala orang. Enggak, susu ini jangan diminum lagi, banyak semut dah, lihat dah. Ih. Iya, Pak, dari tadi kan nyalakan lampu. Orang bikinnya tu, Pak, harus cepat diminum. Banyak semut ah. Ni, ni 沖个牆係仰个啊，牆係仰个啊。 Udah makan? Tadi kan mati lampu tu. Udah makan tadi kau? Udah makan, pun kisik jap. Kejap, boy, kejap, boy. Bisa. Nak minum obat ada, Ringgo? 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 Mak ndak sempat. Mamak pun ndak sempat. Yang tadi ini udah minum tadi pagi. Tadi pagi udah minum obat kah? Enggak, makanya bilang mamak dah. Hah? Ini 3 kali sehari. Ngapa sampai tumpah-tumpah kalian ni makan obatnya? Lah, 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 yang ni. Jijit nyit lin eh. Eh. Mamak kau apa? Sama wah. Bapak ni wah mamak juga. Mama ini bapak juga. Sama. Bapak wa sama juga dengan mama. Mama wa sama. Nah, dah. Kenapa mau tunggu mama? Mama kau kerja. Nah. Minum betul-betul. Ha, dek kan? Bapak kan mama juga kan? Selamat siang. Come. Lihat. Berarti食一日開始啊，你開，哎呀。 該維他命一日一輪無分佢食，就算食了。 呀，對。 啊，該兩開，啊，該兩， 你看， 你看佢兩開， 對，對， 啊，該兩索哎。 哦。 Press. Kau udah mandi kata tadi? 2 sendok. Pantas kau mandi demam lagi lah. Aduh, ada. Apa kau mandi, meh? Mandi. Ah. Dan ini memang, ih. Ndak usah mandi kau tu ah. Ngapa mandi? Besok bawa kau di puskesmas suruh suntik, ah, mau kau. Ini Bapak lagi ada urusan nih. Nah. Jangan simpan di tanah situ. Dibersih-bersih makannya, minumnya. Ndak boleh mandi. Badan kayak gitu kan ndak boleh mandi dulu. Itu kan kalau sakit perut tetap mandi, tapi air hangat. Heh. Iyalah. Ambil kain lap sana ya. Kain lap sana ya, bawa sini ya. Mana? Yang di atas meja tuh. 你聽𠊎講麼个？𠊎頭先，𠊎來講啊，bagus suruh mama aja講啊。𠊎講麼个？Saya juga mama啊，saya juga bapak啊，saya juga bapak，saya juga mama啊。哎，搞笑啊！你們都係啊。 Papi。 食咩單淨係，該麼樣會帶子啊？該公會曉帶子咧，𠊎講。該公啊，都會曉帶子啊，莫像該麼樣曉帶子啊。該兜無老婆，misalnya無老婆樣个啦，無屋下哩啊，該兜死啊哈。落水啊！又落水了呐。分Tampalak了，這分Tampalak个。Keadaan kan. Inilah, jalani saja. 𠊎分Tampalak一盒水个樣。Tampalak食得不足嘛吼。𠊎 ketua，𠊎 mantan ketua 叫咁，應該𠊎這 ketua，佢成個𠊎這 ketua，ketua pembela kebenaran dan yang bijaksana啦。因為恁咁成個呀，𠊎 ketua 無見到啊。服佢，佢恁像佢毋會名个咯咧。恁像佢係毋會名个咯啊。因為恁咁成個，成個𠊎 ketua 無見到啊。Pembela kebenaran dan yang bijaksana ya。又落水啦。Santo Agung你啊，你得啦啦，你來哩啦，bertobat哦那啦，哩啦。Dekatkanlah diri pada Tuhan啊。啊，哩啊啦。係Tampalak又來咩又生突水哦，分佢食哈。其實佢會來到你燒燒个講，還又生突涼涼个水哦，分佢食，恁樣啊。那麼你莫講偷轉去个山椒子哦。Api rokok啊。 Ah, bodoh. Ah, buka ya, simpan ah. Papi, papi, buka. Dari atasnya nih, ah, gini, ah. Ah, udah, aku tahu. Ah, aku ada sini. Siapa banyak piong heran nih. Papi, ayo. Apa, Wak? Ini pas rusak. Nah. Nih, awas. A W A S. Awas. 順了，手順了。Ini apa, kasih apa? Simpan ke dalam lagi. Ini yang kalian susun lah, tempatnya, Bang, masih luas. Susunnya, Bang, kayak gitu, salah. Simpan ya. Ini biar dulu. Itu disusun dulu, ah, dulu, dulu. Ndak sini, dalam lemari sini, kan bisa simpan. Ya, ya. Ni simpan situ aja, Dek. Itu aja ngambil. Ah, sini, sini. Biar dia situ. Ndak usah, biar dia. Udah lagi. Jangan ditekan, biar di situ. Ada simpan lagi. Udah lagi. Eh, kau ni lah. Ambil, ambil yang sana, ambil yang sana. Enggak apa. Sudah. Simpan apa? Berat tu, ah, jangan. Nggak usah diangkat, ambil lihat dua-dua. Mau pakai tali ya, saya nanti. Ngapain? 係咪啊？Vita Jelly。Ale, ale. Dek, ini belum ya, Dek? Dek, oi. Apanya, Pak? Itu, Pak, bukan payah, karena ndak pandai susunnya. 係麼个odong？哦。Odol。Odol用odong啊，你係知啊？𠊎巴刹買東西odong咯啊。吂知odol。啊，會有人講odong个啊，odol有哪。不這邊歐巴手啊。對啊，來。Ini kak, kiri ya. Siapa tuh si Dini? Ih, orang mau pulang. Dia mau syuting katanya. Motor ada di rumah. Motor siapa? Saya. Dini, Pak? Ya, dia kan kemarin jalannya pakai motor saya. Tuh, motor saya ngambil dia, kakak. Ah, saya, nah. Saya. Di saat ku tak berdaya, kuasa-Mu yang sempurna. Ketika ku berdoa, mukjizat itu nyata, bukan karena 𠊎菜椒，𠊎想買分Tampalak，你買分佢滴菜椒。Tapi佢無寄个alamat分𠊎啊，吂愛哦。𠊎想買寄分佢，𠊎看該本日佢，佢煎魚脯咧，佢無用个，佢無用菜椒，佢用个沙去煎啊。用个沙去煎魚脯。Kalau係講地豆啊，biasa自家煎地豆用沙係biasa啦，kawan哈。Kalau係講煎地豆用沙，炒地豆用沙biasa个，確啊。該煎魚脯啊，佢用个沙，佢煎个沙魚脯啦，用个沙去炒啊，該會食得。你看，你買分佢生个老菜椒呐。佢買包鹹菜分佢，佢兩窟tempe。買兩窟tempe分佢鹹菜。佢無寄个alamat來，个公子一滴。个一滴魚脯，這Tamban脯，𠊎試下買分佢用了。哦，這青菜炒好了。係該本日佢人，早晨佢寄个alamat分𠊎，𠊎都langsung寄去分佢。佢無寄啊。Jadi該本日𠊎看到佢食飯恁菜過啦。Jangan nunggu nanti juga nak digadai. 該菜椒係會毋會啦？Jadi，用山口洋，山口洋賣荷蘭樹葉恁貴講，恁難食。Jadi𠊎意思咧，種好，𠊎炒好，炒熟，𠊎寄到分佢生啊。但係啊，食毋少个，恁多那會將鴨將忒，那將鴨將忒哈。佢就煎五隻窟了，你就寄分佢兩三窟啦哈。過了tempe寄分𠊎啦，過食。佢恁久無食tempe，有分兩三年咯，毋識食過tempe樣，食啊聽落菜過。Dek, ada lihat sandaran HP papi kah? Oh, sandaran HP papi kah? Nggak tahu. 非常好，自家。Apa, Dek? Dek, ambil tali ya, Dek, ya, kita itu ya. Kita gantungkan ini ya. Dua. Dilan, Dilan, makan Dilan. Kotoran di HP. Ini hadiah. Disatukan sama selotip. Oh, ini. Ah, mau. 成下辣哥个人生氣無？自家兩班來講佢生氣。 Enak kok, coba Papi rasa. 像這細人食个東西啥，佢會共佢細火相隨搶了。這間細人食个東西。這順義嫂嫂買了兩塊樣啦，買了兩塊樣啦，這細火兩隻。佢會共佢細火相隨搶了，樣个細個蘿蔔節食吧？啊，對啊。 Coba Papi rasa enak. Kenyal. Sabar makan. Oh, ye. Ambil tali ya udah ya. Iya, Pak. Ambil tali, Papi gantungnya. 該本日 Nggak tahu, talinya nggak bisa aku potong. Nggak tahu, talinya nggak bisa aku potong. 那佢真生氣了哇。該本日佢殺个，該辣哥啦。你會笑死kawan。Jadi該順義嫂嫂買个permen tangkai啦。該細貨落嘴个尋來錢，佢尋來幫了哇。尋搶該細貨个permen tangkai，食來你會死啊。 Permen tangkai. Iyalah, tu ada kawan Papi tu. Nama lo? Mana nama kawan Papi? Lo 50 個樣啊？ Papi, emang nama kawan Papi? Orang juga tahu kerja. Pun Papi, emang nama kawan Papi permen Natal? Bukan, Tampalak namanya. Dapat ni nah. Coba Papi coba yang itu. Tencilung, jangan sok sibuk. Semua orang tahu juga yang cari cuma Desi. 哦，清楚啦，𠊎間好名人，𠊎boss欸，𠊎間叫boss，該做个全部𠊎anak buah。 Emang Papi 就係𠊎下手做吧，點解都毋係boss吧？𠊎个boss个president啊，𠊎啊。 Presiden. Bermimpi Papi mau jadi presiden. 自家係毋係像Tampalak咧？ Enak yang itu. Semua rasa ini enak. Coba Papi coba satu. Coba satu. Enak kan? Kan? Ini lebih enak. Hei. Tapi yang ini sama deh ya rasanya. Ambil tali ya. Iya, Pak, buang ini dulu. Ambil tali, Papi ikatnya. Oh, ndak usah, ini ndak usah, ini ndak perlu. Semua tingkatin. 無變个龍哥生生啊，用很多kawan。就去拿打了了。Yes, lain. Selain jadi ibu ada? Selain jadi bapak ada? Hana jadi ibu ah, sip meh Bapa kami yang ada di surga, kawan. Selain dari jadi bapa ada, han ai jadi ibu ah, han ai𢯭手 salon, keramas, 除毛, 教人家洗頭呀，教人練武術。Di utang di agen. Mau lihat sebenarnya lihat. 這𠊎kan愛寄分𠊎倈哥啊，這snack个。Cuman朝晨𠊎敲電分佢無aktif啊。𠊎分𠊎倈哥个這。Cantik kan? Apa? Ini apa mau kasih kawan ya, ya? Enggak. Kasih kawan papi yang satu itu bah, yang namanya Tampalak tu bah. Kasihan ya. Kasihan ya dia. Dia bah ndak pernah makan kue ini. Kasih dia satu ja. Ini bah yang satu ni ja ya. Boleh, tapi papi kasih apa? Nah, ini semua kan kasih dedek. Yang ini kasih Tampalak satu ya. Nah, kasihan ya. Dia dah lama katanya ndak makan kue ini. Ini dah ada 2 tahun dia bilang ndak makan kue ini. Ya, Papa tahu papi bohong. Dari muka-muka papi. Kan, dek kan? Kasihan ya kan? Kasihan bapakmu. Simpan oh, simpan. Heh. Ini. Katanya kasih Tampalak. Kasih Tampalak kecap ya. Kasih dia kecap. 我个本人愛看佢食飯。今日愛看佢食飯，佢傍鹽，傍鹽啫，像傍鹽水果个。該都還飯辣哇，kawan。佢烤个飯辣，烤个木烤烤，去卡穩了啦。嘰哩咔啦个木烤大，會烤屙了啊。都烤个斷飯辣啊。烤个斷飯辣啊，都無傍菜。無傍菜kan，自家看到都菜過。Jadi，𠊎話愛寄分佢兩包豆油。𠊎這kan全部kan用緊哈，自家用緊，用緊用緊無？一緊緊啊，這用个，這豆油啦，豉油啊，豉油，kalau人輩人講豉油啦。Jadi𠊎看佢食个，食个無，佢烤个飯辣啊，該木烤會烤穿哦啊，人傍个。 Papi, oi. Ikan kuah itu ah tadinya. Apa, Pak? Ikan kuah itu ah. Kue apa? 真得鬧阿妹啦。停停平平去講話啊。啊，上來，上來，該啥？Ketua。 Jangan papa ketua, ketua, ketua presiden. Kalau dia hujan pasti nggak manis jadinya. Ayo, kita. Oi. Oi. 啊。 買過就買snack呢。 係，毋係，該snack毋係買，該意思啊，該本日啊。該本日𠊎間看到啦，哦，就係，該，即係買煙酒轉來，也係買佢喊該嫂嫂去買，走到入湯粒呀。該permen tangkai啊，那真啊，佢感覺該細貨箱細長長錢呢，樣形啊。 你莫講壞佢嘛， 你看你，毋係啦，毋係講壞佢啊。 Masa有兩個人愛鬥爭一隻細堂啊，咁啊。 啊，這係了，𠊎這係人話。 你講壞佢嗰度。 無講壞佢啊。 你看，yang dapat mata saya kok main lah, aku udah kaya sekarang, 你看啊，兩堂摩托fit，一堂人花擺咧呢。 摩托fit？ 兩堂摩托，一堂摩托卡，人花。腳車咯呐，腳車，該本日有腳車，該本日睇頭个無fit分个第一吧？你周線啊，周線，周線啊。 Masa佢，masa佢个，對，佢香港比有得多。 該本日是memang有。係gara-gara gara-gara佢罵到花姐話，jadi那sementara个rekening那bekukan手裡下。係吧？ Tapi佢罵到花姐，你無看啊，佢無特別langsung兩堂啊。 Iya。吂知該兜人緊聽緊聽，該兜人kan都吂聽到了kabar sih. Sekalipun人聽到了，langsung翻bekukan个rekening啊，makanya你今日佢錢收無嘅。 哎，你莫真講快Tampalak呢。 佢最壓个啦，佢最壓个無機哇，無機隔落海邊哇，係無機最壓个對你哇。佢最少个了對你，係無機啦。無像你用分Tampalak鐳，無得，無用分Tampalak鐳。無分Tampalak鐳，實無機。無機是少个。 Ampun Tampalak鐳啊，如果jadi Tampalak，你看，賣出去，你slop人啦，你講去ATM對鐳个，看，哇，基本个个，你看，可無？哎呀，死咯，makin jadi。 買个時間無樣形，你無樣形。你恁樣个咩？我意思講到，恁pandang𠊎ketua，𠊎這ketua sebelah mata个，𠊎這ketua是，佢是敢死啊，無搞啊。該本日，該本日你講出鐳出10條、50條个啦，佢笑你啊！佢笑你啊，無搞啊！你啊，你做laporan个聽到啊？ 啱佢做咯。 Masih ada pesawat pribadi belum sampai ke rumah Tampalak. Eh, maksud pesawat pribadi tu ah? 有jet pribadi，會嚇死啊！ 該擺untuk頭先有無四開兩窟个哈？ 四開兩窟。 啊？ 四開兩窟。 啊，喂，係該無？係該pesawat無？佢講。 有，你識棺材過無？恁聽講話呢，你恁敢看水𠊎辣球吼，𠊎佛球吼。 係話，若佛球，若佛球memang你恁久時看到時係，該打定緊長緊長个哦。 Mori juga ketua lewat saya kirim ke Tampalak udah berapa kali lu kok. 唔係啊，係話Mori juga lewat saya. Motor Tampalak mau dijual 3 juta tanpa DP KB. Makanya, makanya Muki tu menganyin wah,佢曉樣想話佢知，tetap佢知。Apalagi佢kan有師傅个人，佢會算咯，清楚佢會算咯，係無啦？佢不知，佢來叻啊，會來用先啊。 恁定咩？你算到，但係哪位來啊？ Tapi啦，𠊎講佢做賊一樣。啦，𠊎講佢做賊57個鐘朝兩下手，那超佢講，佢這樣講快，𠊎ketua，𠊎ketua真燒啊。Makanya佢會定判海，定屙尿。 定判尿水啊。那個基本啦，過買其實無買用牙齒啊。 叫買。 你無基本啦，過个snack，你無買用牙齒，个牙齒開啊，呀，个發現買用个牙齒啊。 哦，該佢毋係開，該本日聽老師啊，用現講話都跟，該佢喊，跟10點零啊，佢喊傻傻去，我當兩個糯米kan。Ka balong tu講佢聽，bukan saya dah mau utang kan, yang bon kau dah penuh, yang dari tahun 2016 yang ada. Oh, mereka kan cikin ai gadai pun ka sa ka pak dewa. Gadai 150,000ai聽到。你點點講拜下啦，過去，先生講話个吼。 係哇？ 其實嘛，你看，你無看佢這個朋友啊。 該到叫佢間聽沙博咩？啊，差不多日佢live叫沙飯哇哈。 係。 啊，該日佢live叫沙飯，佢𠊎自家udah gak了，udah laku，佢來，佢去買米啊。無樣笑咧，有贏哎，咧有贏啊，多人對。 講無。你無，這個呢？你無去尋啊，拉過了呢？ 𠊎係尋佢了嘛，佢嘛毋肯寄來个，寧本𠊎朝晨𠊎看佢煎五脯个消息啊，該人家煎五脯用菜油，佢用个沙。了嘛兩萬四哈。𠊎間有買一個老菜油，拿來買分佢个，過了兩窟tempe，叫恁久無食tempe喲。買分佢tempe兩窟。 有影無？這本日你無看見龍有到對面出來啊？啊。 我該龍五，該龍五買，該人家五點个啦。用到死啊啦，死啊來間，jadi木頭到秋風哦，佢那成個對啦，過來。那拈起來，拈起來，拿轉去，拿轉去吹哦。你話salah informasi。Makanya該本日佢翻去个5點个間。佢講還有四五無，還有四五哦，拿轉去吹無个嘛。係哇？剛才對對。無啊，無啊，該人了，該人無看無看，佢都，該人有人去買个魚料啊，佢太會想打魚來落褲腿落核。係哇？ 啊，對，你啦，怪人會做出來。 哎，makanya你看毋對，你啊，你看到，你看到啊，看到這毋會樣啊。Kalau𠊎看，係你尋佢，你係你尋佢無啊？ 𠊎 係你尋佢。啊，𠊎去尋了佢三四年啊。 𠊎吂尋，𠊎吂識尋，𠊎不巧無夠，叫佢擋開我。 喊我往擺，𠊎毋會講，毋會講佢，講佢講𠊎去該屋下改个kopi啦。吂你个kopi粉，你叫佢尋靠啊，無買咯，個無吼，𠊎食到一嘴布布啊。 你直接講壞佢啊，馬上買有無？ 我無講壞佢啊。今晚下無時間毋敢講，係講厲害，𠊎都敢講个哦，樣啊。Jadi，𠊎知道了，那個啊，佢麼个叫佢敢做个人啊？ 講無。 Mama makan deh, mama belum makan dari pagi, langsung mau pingsan ini. 你講啊，到你都連把佢頭啊，不割的係咩？ 該就贏哎。 你就係，乜必鬥 該就贏哎。佢立很面，佢cuman，佢不信，佢打到kan konsep，佢阿殺頭阿哥啊，佢兩儕啊。恁久了噶，恁久哦。 呢個殺頭阿哥要剪無哦，不大用哦，這樣做到哦。 Makanya佢敢照顧咧，往啲小妹娘，小妹照佢單殺落去，人家係有成生煩生啊。 哎。 哦，咪聽講。 哎，這樣哦，有事煩生嘿。 Masa佢兩儕做出，lalu个鬼咪salah佢照个鬼，不過照个鬼照到轉來啦。 Serangan balik. Siapa kan tahu tu mari mai apa? Nah, ya nah. Kita tu apa kan mari mai apa? Ha? Mai bun man sa siapa kan ah? Yang mana? Kita apa kan ah, kita tahu mai bun man sa jual ke siapa gitu. Kaki japu tahu, japu tahu ca, ka untung-untungan sebenarnya an tau mau laku ai. Kena siang ka anu nah. Berarti Tony durian still sup ai出黑哈。 啊，該有贏，有贏哎。佢kan頭兩間，兩間，hanya賣到半間。該五條路，該人毋賣。佢都拿想下啊，像个硬牛咧，硬牛咧，這三百桶个落啊。 哦，你做 到啊，jadi saya kata, saya kata menguat ke kecurigaan哇。个該鞋，該鞋都跌下到啊。嗱，个該鞋跌下啦。你識聽講个石頭啊，个dompet無下啦？ 識。 識kan? Amang知个dompet咧，个alpukat頭下跌，个跌到啊。 哦，佢做車啊， 佢記得佢講，啊，佢記得話佢面度分人偷走咯，用佢那，吂知佢除啊alpukat个啊tampalak啊，佢跌alpukat頭下跌下啦。 Pantesan佢真真講啊，係吂个佢單殺，偏偏係樹頭下放到。 啊，佢上个樹啊，alpukat樹啊，佢上去摘榴蓮啊。Jadi就个到你durian kan，佢kan nanti hujan尾nanti就放到，jadi个田土火用養來養去啊。啊，佢都叫亂亂嘛，亂亂呀，亂亂jadi佢上來跳下啊，跳下咧，个褲頭啊，分个ranting絆到啊，分ranting卡哦，个dompet會跌下啦。咁你个本日咪有人post，有人post一下，jadi恁多人講毋會啦，毋會睬佢啦。該sedangkan un幫个人記得無講樣講佢放个咩哦，放个nila魚个啊。 啊， 該人放生啊。佢10啊，放生10 kilo nila魚个啊，佢hanya放个半kilo啊，該9 kilo半佢拿去pasar賣，人記得哦。講你講佢啊。 有𠊎毋識講佢啊，𠊎毋識講佢偷魚哦。 毋係，你用佢放生啊，你放个半kilo，該9 kilo半佢拿去。啊，該9 kilo半佢拿去該啲，買哦，吂包啊，Sungai Duri啊，Sungai Duri鋪頭賣啊。 哦。嘛，係啦，過去吧，對無嘛有經驗做賊咯，講。 佢乜無經驗。佢覺到會毋對啊。佢覺到，佢把覺到啊，做做愛，還有佢覺得貨，用鋪啊鋪，鋪啊鋪个啊，都做做。 該個情人對過做做哦，兩儕哦。 剛開始無講啊，你講个哦。 一般單嘛，你毋係講鋪啊鋪，你langsung terang-terang講啊嘅。哦，無。 毋係，像那個kan佢無langsung，佢無langsung，佢kan langsung ambil tindakan，佢無先鋪啊鋪，鋪啊鋪樣个啦。 那個kan搞假个咯。 係話佢搞假个話，意思langsung檢查到手仔个樣个呢啊。 係啊，佢kan可能都nafsu个，無tahan个了。 佢kan無想到有kamera，佢無想到，佢無想到有kamera呢啲。有冇？該bunga terong就很正正个kiri kanan呢啲啊。 佢無想到，佢無想到，你好單位有CCTV个。 毋係，佢了，該剛下都先走到了，佢吂落到腳本都先走到去了。佢落出來後啊。 帶等兩個家龍包龍啊。 該咖啡kan 5824个，jadi去啊，个話確實。這个通話，該通無fit話，該幫緊偷到alpukat个人走忒，該無fit該放到啊，該人真對啊。Jadi恁久了，恁久樣个無fit分人知去樣。你驚撿轉來啊，分人較tahan啊。 吂个tahan係佢把架底係啊，龍啊。 啊，係樣形了。小妹佢把扎扎尋嘛，佢扎扎尋用，有人知了个無fit到个較了了，吂你佢拿去佢無fit去偷alpukat啊。該kan un年、去年、去年來。啊，你去年、去年mungkin會翻terjadi个事咯。 無，𠊎知會來榴蓮嗰樣咯，恁多無生經个，嗰個有教个。 啊，係榴蓮，係講榴蓮今年係講有打，mungkin自家講到你榴蓮堂啊，係喊佢裝田个榴蓮頭啊。愛小心，怕佢裝律師，佢講个佢裝律師，佢講个。 無歇到个時，歇到時係會沙拉哈。 沙拉。 歇佢分个樣啦，啊，歇佢分个樣个啦。 你都接埋你個分，一定人人定。 毋好恁大聲。像啊，那個paling定到30瓦个那個分个咯。 你怕蠻貴，歇死啦，那個啊。 歇佢死。 其實恁窮哦，你看， 哎呀，memang歇佢死，佢敢會翻分，那個係會翻分無夠。那個歇佢無買死。該PLN个電夠大無啊？佢歇到了，歇到佢攀下去，還要用手啊，手啊，手咧，用驚驚个啦。 用 佢用攀下，用佢啦，用驚驚驚驚，你無下又翻分嘛？ 講話你係講話驚驚驚个。 無辦法，係講佢去到tersakiti到，佢會用驚驚个話。 講話你講驚驚驚驚，就買毋識講嘛。 Pencemaran nama baik oh gitu. Dia punya pencemaran nama baik oh kawan. Dia kan hamo sika, dia hamo curiga, curiga dalam arti tu bukan menuduh ya, cok ah. Santo Agung. 哎，無夠啦，佢个錢啊，佢个希望咁樣有你个講無？你毋驚啦，佢錢啊。 係啦，佢尋𠊎啦，𠊎都講無麼會驚。係𠊎驚啊啦，佢等𠊎從驚啊下輪佛不啦風氣咬到啊。𠊎都過驚，𠊎老實講，𠊎都驚，驚啊傻傻，啊傻傻都過，𠊎都過驚。 乜咩啊？你驚驚了，無嘛，比方去看日本係無，你看情人節。 啊，咪這樣係，該lampu sorot一下出，一目珠啊，一定到，這還望望個天望真啊。 毋愛驚啦，過千年啊，佢下天頭飛到恁樣無打抗議咩，講咩啊？ 係該幫。該幫memang有影哦。係有影，往擺佢識恁樣講。該往擺。你udah sebut nama。往擺，kalau往擺。 往擺下面佢用幾多來啊？毋愛嚇到講無？ 芋頭還有芋頭，芋頭啦，芋頭啊。欸，跌下去。Takut sama老雞嫲，係啊，老雞嫲驚無夠。那麼佢，該老雞嫲一下出被撩死，一撩兩撩死，咁慘啊，就慘落去狗肚去，乜咁啊？好搞欸。Makanya𠊎辣過恁真。𠊎辣過恁真啊。從該兜人家毋真，毋真啊，了siluman ikan啊。啊，𠊎辣過都恁真，該兜都毋真啊，了毋真啊，毋真，毋真係咩講，咩講kurang pintar哇，siluman ikan啊，了毋真啊。無，𠊎感覺辣過無時間，kawan。頭先啊，𠊎都想買，又想買包鹹菜。過了買幾萬噸豬骨頭，𠊎係langsung兩窟tempe，過一包菜油，係拿轉分佢去運殺煎五鋪，過了又，該分佢搞好个米又5 kilo，𠊎入去風台去，又分𠊎叔買倒落去米桶肚去。意思講分佢去，自家買現拿去吧，kawan。你買現拿，人意思你自家摘落去顧啊，kawan啊，朋友家。意思你kan恁，還恁黐樣去啦，jadi恁熱你米樣去啦，分佢保妹樣啊。係，你山東就自家現拿去，tapi你毋係，自家無樣个niat。該自家都佮佢都兄弟啊。自家兄弟，阿媽那敢現拿自家兄弟，kawan。那麼自家都使佢辣過啊。你毋會驚驚，目珠囊囊攏个。特別係講佢啊，你這樣來到你樣人，𠊎先𠊎用順線彈个，𠊎用順線彈个啊，彈个啦。係講佢都講樣啦，𠊎用順線彈个嘴角啊，問佢還敢無？用，係佢分人家下啦，佢目珠恁樣挖出來啊。𠊎挖出來，𠊎腰部不對啊，𠊎來濕濕啊，佢放个馬殺哥，𠊎本來狗屎得个啊。𠊎哪個無live啊？𠊎哪個有live啊？Jadi，你兜儕tolong講佢聽。𠊎這個live，jadi有兜有講我个啦。𠊎乜喊你兜儕無啊，反正無當啊，佢基本佢看了。哎呀，真係了了，哎，真係了講。所以𠊎會買恁多葡萄酒。𠊎買恁多葡萄酒，𠊎本人𠊎看佢个口个發辣，口个發辣，𠊎今日買到鹽去，買到鹽去，真食飯了啊！該還是牙齒又無買酒，啥發辣啊，發辣都頂硬啊！所以自家看到吹過樣啦。𠊎頭酒還有夠緊啊啦，夠緊个頭酒就你這啥啥个啦。這係講叫个都市幾多哈？毋會那樣買到鹽去，就你有生葡萄酒乜有好。這敢有鹹个，有甜个。就你有兩樣啊，你這用鹹个乜用鹹个，用甜个用甜个用。Cuman是，係啦，嗰時無食恁鹹，驚佢甩毛，驚佢甩毛啦。你乜知，食鹹鹹上下會甩毛个哇。還是牙齒無買酒啊，都食鹹落去啊，該一甩毛時。該本人家看到老人家講，用買不擼不擼用个啦。該毛一下甩啊，本人看到像該不擼用个啦。𠊎每每就炒蘭樹葉都先炒一大鑊嘛。像山口洋恁難尋好蘭樹葉樣。𠊎寄素材分佢。愛寄素材分佢。兩窟蛋白，過一包菜油。Di saat ku tak berdaya, kuasa-Mu yang sempurna. Ketika ku berdoa, mukjizat itu nyata. Bukan karena kekuatan. 𠊎分佢隻雞有个啦。這雞係好多个囉啦。這最無啊，有3个囉零了。Jadi這隻𠊎分佢啦，𠊎分佢過大隻啦。𠊎分佢這隻過大隻。𠊎看到上下，樣形啊。佢恁恨氣人家該了該了个的，恁恨氣人家該了該了个的，佢恁恨問个，安到阿張个啊。阿張个啦，養雞，山口洋阿張養雞。佢恁恨問佢講，還有刺刺無樣啊？意思佢會樣問，還有刺刺無樣，現在來講。這意思啊，樣形啊？還有樣死無樣形啊？樣死樣刺刺樣形，吂會抽風啊，吂會爛忒个肉个啦。Jadi𠊎分佢個樣。Jadi每點去人家該了个門哦，樣个啦，小李啊。小李啊，點係每朝晨樣去人家个該了个，biasa个該了佢跟哪一份搞个該，該時來該啊，佢份來搞。搞佢那愛用來咧，用个啦。Jadi𠊎那個吧，到時頭又去人去啦，去人去用，意思有親戚無用个啦，有問啊。其實無langsung講，有時間無用个。然後佢係用僵屍个，啊，到用黏黏个啦，啊，佢那陣有痛啊。佢那陣去痛，正佢來煮毋來，正來煠，煠个分belacan。恁強了呀，个恁強了，意思个吧，毋會講兩半天，毋會兩半天食緊，个東西來食是毋會兩半天。Cuman自家試到看到恁呢試啊，樣呢恁呢試兩半天咯。時間黏黏黏个該也都正死啊，係樣啊。Biasa你跟那拗核，那拗核樣啦。佢吧那陣係，佢那陣係煲水咯，煲水放毛咯。該本日佢煠个煠兩隻，煠兩隻个，強強个个。你爸毋會做麼个？你阿媽毋會有臭味這樣？你還去去有个嘛樣，生到一樣嘛樣。該biasa巴剎放个，該咩時間有个樣。也係錯，佢講个話。這是个坐到食个時間啊。啊，佢老師个好啊，表妹佢老師个好。意思講我五時出本啊，五時出本，bermodalkan一趟無fit，去啊去該了个的。哎，个樣還有七七哦，有哪人轉兩隻，兩隻有看人轉。Ka tu biasa mah kawan. Lako belum bangun, lo masih tidur. Oh, saja ki jong kai lo. Ki pun ka kai 醉了啦。醉有ampun lo啊，醉有个啊，pun ka kilin di tung ya, di ka kilin kok tung啊。凍了啦，bapa兩日吞啊，吞了啦，就分練出來就得喝咯。𠊎那個時分个兩吞了啊，吞落个兩个肚屎肚分練啊出啊。無人komen，𠊎今日無講啊。今日來聽笑啊，buka-buka你來。Ya, selamat siang semuanya ya. 到這位置啊。Jadi該salon恁鬧啊。Jadi自家selain dari menjadi seorang bapa ya, juga menjadi seorang ibu ya. Hidup ini ya harus diperjuangkan ya, kawan ya. Apapun dia, dia udah ada motor lu mau ke Bengkayang gampang. Ali kiso lala kai pan luai pun nyelan tu. Jin bi do, jin bi ali dit bang. Mo ali ngai ci do, kita sa siau kiso ngai li met mai dong sia yang mana. Karena ali lala li sa an handphone. An handphone do ki lip yang hina dah. Jadi tetap tu dicegah, dicegah dah. Ki ai sen mun kia ke tujuan lai li met mai yang hina. Kalau hai kong ni lai li liao tu mai cho mai, hai kong lai li cho chat si ngai si nyo terima, tetap yang hina. Ndak kerja dah. Hah? Mereka ndak kerja juga. Enggak, sorry, kayaknya 50.000 di sini, 2 hari 300.000. Nyetel mesinnya. Ya lah, lumayan lah daripada nggak. Oke, Bang. Thank you. 做7、8 gram, 7、8 gram gitu, sa. 有時候𠊎去做，cuman𠊎吂曉啫啊，吂曉去到，吂曉到恁遠啫啊。自家hanya兩隻手兩隻腳啊，你咪知。但係屋下裡，你毋會驚。在屋下裡呀，自家看得見屋下裡都恁鬧熱个。Jadi，上下自家在屋下，在𢯭手，加油講个乜个，大家來練用啦，意思啊。有人有个頭先，啱啱2禮拜，2日開禮拜，還無去量先。過了，自家話，baju terima咯，一煮洗啊。當然洗東西，你單儕做啊，毋曉量到恁多。Jadi，毋敢量到恁多啊，kawan。Karena自家想自家个keterbatasan，過了kemampuan lah yang ada. Jadi, ya, 自家量來untuk 曉 melewati hari 就好啦，意思啊。Karena kita ini baru-baru mulai merintis, baru mulai-mulai berdikari ya, yang mana ada kawan. 所以，你講愛特分大煮个，自家都毋敢量，該本日𠊎juga量到有師傅們，𠊎个朋友做。Jadi，師傅們anggap aja，該一副佢分自家150,000師傅啊，還有600,000啊，樣。像這兜人佢間大部分个人係佢可以佮你減兩條、三條，意思asal TP話哈，tak jadi話。Karena ya, 自家 ini dari sebuah keterbatasan, keterbatasan kita, jadi 自家都毋敢，毋敢，敢 sebetulnya。自家敢樣做，kalau kita udah serba bercukupan. Karena 自家sadari 自家 kemampuan 个位置。像該本日𠊎量新老虎啦。𠊎量一下量五副。量五副，收尾自家話，減到該用現个鐳話，毋夠untuk買bahan自家會頭那會現實啊。像啊，你人生啊，佢兜儕kan恁樣講。你會毋會佮佢減鐳，減到一半、一半、一半來樣？Tetapi啊，你儕人吧，佢tetap你做事，做好佢tetap幫手你樣啦。Misalnya 10條佢乜幫手你，10條啦，20條佢乜幫手你。Tetapi kan 20條atau 10條个鐳話啦，佢若分你兩條，或者三條半樣啦。過了門市个東西吧，自家都毋曉講看了多多。過了門市个東西吧，門市个東西，hanya減一副啊，三條零條零个樣。你佢10條个生意減一副條零，berarti你个modal較大哦，karena門恁高。Lain dari該兜朋友笑。一副門有傳到。傳條人條人。所以係講樣，係講師傅个門樣个啦。佢若分你五條，atau六條，若一副，若分你兩條，atau若分你八條啊。八條啊，你還曉賣，賣到一副，該一副你做好，做好了，該你還賣个副个樣啦。啊，你知吧，佢兜儕項目个人吧，佢好用分你樣做就个。你會做啊，你也學到到就好，到就好，佢langsung挽手你樣个啦。Kau ni ahli tu banyak tinggal ongkir waiting sia啦。你一副副賣，像misalnya佢師傅个門，你一副副賣，你tinggal ongkir吧waiting sia。一副300，兩副600，三副900，四副1200。1200你做啊好啊，做啊好啊。你知啊，人家个差就愛300千咯。Jadi，1200或者兩條四啊，該師傅門外你出來兩條四。係本錢慳慳，都langsung一下去吧，langsung賣手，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 做做做做好，langsung拿去帶回去。啊，該都毋會，都還有團隊。你問佢有兩萬傳大鐳，佢話愛Kanopi、白光、蔥花、籬笆、台手啊，該都有傳鐳。用入門有傳鐳。你做兩禮拜都無傳鐳喲。你時間來好。用三副三副用去啊，sambilan untuk湊夠个，湊夠來賣有隻美金呢。該人biasa，像你做門个人佢，hanya sekadar pandai-pandai aja mah。用般講pandai-pandai kawan。佢都，ya, pandai-pandai兩般減，兩般減，減省樣啦，佢又好減省，佢哪減省啦。就到所以，像佢做門个人間，存落恁多个bahan樣嘛。Jadi佢个又該減跌，你減跌，運減跌樣啦。啊，又到又薄，又減到來薄樣。該都還曉，也無過多啊。還有你啊，這挑線，挑線樣形，賣一副門啊樣形，兩一副門樣形，把天背無恁遠了樣形。哎，不然該落運就落去啦。才兩一副門，兩10條門。兩10條，一人拿兩條。自家想，自家有得感人，有得感人意思講，哦，harus enak。拿手，atau毋係講拿手，拿50巴仙樣。自家有用得感人嘛，該人有个，佢做，佢意思咧，konsumen有个，佢都，ya，佢都係樣形，你做好，tentunya佢langsung挽手啊，樣形啊。Atau佢你做幾多巴仙，啊，該人反該減鐳啊，樣還可以啊，樣啊。Tetapi，係講自家，就自家來弄，佢10條个事，10條个事， Anggap你賺兩條好無啦？Anggap你个戶門賺兩條樣啦。但是兩條kotor咯。Tetapi今下兩條个鐳話，毋夠做買bahan个。所以上啊，這個兩個个門了，多了，𠊎講，𠊎來想門人想啊。𠊎有一招，別个人家招到用五戶、六戶个，啊，到四戶咁樣啦，佢叫落紅四間屋，啊，到五間屋咁。𠊎兩個人都想門人做。Jadi自家坐兼个pasien aku karena mai. Ya, karena dari keterbatasan自家人家講kemampuan kita untuk來olah yang ada. Yang sih ini keterbatasan dari tenaga. Keterbatasan dari modal啦。正係講係講，做一個頭路啦，用係modal用palang tanggung，咩palang tanggung啊？像自家merintis ada，係咩dari幾百條銀嘛？Dari 2萬盾啊，kawan，還不是應該rintis有幾多日啊？你用幾百條銀啊，做到哦啊。Tapi自家用2萬盾啊，2萬盾係咩香港幣啊，kawan？Kalau香港幣係mungkin係還不得賺嘛。2萬盾，這個印尼鐳啊。敢哦？敢靠啊？2萬盾曉買買？買歐元都買毋到啊！Dari 2萬盾啊！叫你搞到𠊎做事，叫敢啊？一種modal nekat啊。Modal nekat，想哦，毋會聽人打工哦，毋會聽人家做工哦，單儕來berdikari啊，單儕來rintis啊。做工个東西你乜知講，mungkin有啥聽人做工啊吼。像阿龍先kan dari 14歲做下來做工啊啦。Jadi kita sudah paham seluk-beluk dari A sampai ke Z, dari 1 sampai ke 100 aja dah. Dari這個kaki bukit行到puncak gunung yang ada自家把地球。所以用去咯，kawan。Jadi𠊎想到，biasa，恁多人biasa去喊自家去做去做，用𠊎想啊。已經也做到hot係咯啊，做爛係咯，做肥係咯啊。為了生啊，自家做了成，做到忒困久了，惹來惹去了。變呢變麼啊？變去到meratapi, meratapi, hanya meratapi个天啊。看天，做到看天啊。像佢兜儕，makanya自家講，有兜mungkin kemungkinan besar話，佢還怕佢爸佢姆無口啊，自家都講出門做事了啊。你做了今晡日啊，做了今晡日啊。Jadi上海人要做其他嘛，做爛下咯，做爛下咯，所以咪kerjakan apa yang ada, kerja yang bisa kita kerjakan, tabo,你人las di pantit melas。用愛兩萬做啊，你好啊，你有像往擺樣病哦，往擺時做，有日無夜，有日無夜。兩知道，hot哦。Hot毋係dalam arti自家patah semangat嘛，已經嘛，已經你愛做別樣生事juga無恁容易了哇。愛買去將把料來吐，將把料來吐，吐買吐死火台啊，吐吐自家个飯餐鐳啊，吐眼淚啊，這樣形啦。也無人改，這你做麼个頭路咧無人改。因為到，因為你還像無擺啊。你係人行，決策行，烏手面手啊，你沒有還無奈搣，有合你搣，我个你做你會做事啊，做事你算來算去啊，這無麼法度，你兩個個，你kampung肚裡擁有兩個。你kampung个大地方啊啦，你相信無大地方個情侶啊？對kampung啊。 No, jangan main situ lah. Ah, lewat. Berapa besar lah badan tu? Rumah ini bukannya ndak luas. Orang anu, Laki-laki, bukan perempuan. 這法國人全都生死啦，麼个東西會用个語吧？又無理睬了啊，又無嘎嘎咧咧了啊，會講啊，你聽咯。老實講，毋會聽个。所以𠊎毋會聽，你都無樣無隻啦，你都無無隻啦，毋需要聽。你聽來吧。所以你聽話全都生死嘛，你毋會聽，你都無生死。你話𠊎聽無會得咧，樣形呢？你都試過哪個會了？剛才聽啊一兩下，感覺對咩感啊？啊，聽啊聽啊，見到啦。𠊎聽啊聽啊就見到啦，該上擺呢，先用話聽啊聽啊先見到啦。每日寫報全部是非个，你有啥感啊？毋敢講哦。變過用現到啊？啊，但有兜人用現啊，有兜人，係講你來你食飯啊，𠊎都毋會知道，毋會恁不幸啦。但係𠊎就有米好煮啦，有米好煮分人食，𠊎都敢分人食。特別係來你啦，來你用現場講是非啦。Jadi，像自家做一隻家長个人，做一隻屋主个人啦。實，有兜人其實來到，其實老毋知理用啦。那麼老來毋知理你了。佢來到，佢都係哦啦哦啦都，佢兄弟姊妹樣啦。Jadi吧，佢無麼个，佢anggap自家都無个人樣啦。Jadi kan都好講都來到了，佢毋係講到，毋係講哦，自家毋係講哦，毋係講哦，生存好死啦吼，來抹布人樣現在个情調啦吼。有麼你啲來抹布人啊？Jadi來到啊，像來你啲想拗樣啦。從來你，𠊎尋毋suka个樣啊，跟人嘛佢來自家屋，lalu係講來自家屋，你啲想拗樣啦。𠊎像𠊎尋會聽咯，樣个生死啊。𠊎像个，該你都啥，毋係講𠊎，你都啥啦，毋對你會落對哦，毋對了你會落對哦。上擺係樣嘛。所以𠊎講啊，老婆聽啊，你都啥全部馬上都好來你歇，來你睡，來你食，𠊎毋係masalah。你講幾多啥聽𠊎講啊，你無來𠊎屋下你想拗，你啊兩公婆生死你拗啊，你搏格愛吹打牙齒斷手啊，愛目珠溢出來啊，愛生埋去啊，terserah你都啥。Tapi𠊎這屋啊，𠊎毋係分你啥來你來大想拗个啦。𠊎分人來你了个。分人來你了，𠊎領受氣人啊，領受氣人，領人來你得，𠊎看待氣人，𠊎曉擔當人，𠊎曉擔當，無本事擔當，berarti𠊎都無變咯，berarti係講𠊎苦無食都無變咯，berarti無本事分你食生飯飯。係講有生飯飯好食，還有米，還有穀，樣樣𠊎袂驚。𠊎最驚个咧，係个人人來到你，樣啦，𠊎怕佢親親切切都毋會做愛。你來𠊎理想拗，𠊎就尋條鬧啊。來你尋想拗咧，該幫手，手機幾多啥个毋對啊？該原因係麼東西啦？𠊎係講𠊎老婆个姐啦，分分來來你大想拗啊。每日啊，一日三隻人日都毋會salah。佢个來个老公婆甲毋知兩半天，tapi佢來佢个老公婆甲佢毋係，佢毋係自己selesaikan嘛，啊，你咪阿Q了啊。阿Q就轉來轉來你的，因為阮自己selesaikan好好啊，你來𠊎屋下你每日都該電話想拗啊。自家udah hin嘛，自家udah頭那hin，人毋係點頭那hin啊，樣樣。其實，佢姆，佢老妹，佢兩三儕每日樣樣啊，看來啊。該个拗又靠天，毋係个，佢姆都聽來拗了，毋係个自家翻破了了。𠊎講你無處理這儕事情，你無處理這儕事情，你講啊，你處理這儕事情吧。佢都儕兩半天哇，合照佢。到下陣，到陣佢老頭自家屋下人个老師有樣樣啊。Jadi𠊎心想，𠊎想到啦，𠊎都係買東西个樣啊，你知啦。你咪知你兜人，你兜人樣係你走出去啊，你無理解个樣啊。𠊎分你理解，每日點樣講，𠊎就𠊎人橋吧愛拼啊。對咪？Udah人橋你都來你作亂啊，人苦你來你作亂，人對手走个，聽有無？𠊎無驚你買啥，該至少𠊎無講吹毋吹哦。𠊎無講看待你，看待你，無講吹過毋吹過个啦，無吹過个噶。Jadi你愛分日開生，你愛个大家生，叫啥樣知个樣个啦。講知，講知，你間屋吧，毋係分你來講是非个樣啦。算𠊎本事吧。你想佢，該人啊，也算到，你這係實情係別人个係別人哇，樣个了。所以𠊎吧，都還毋會講了，反正你做你識啦，你讀書機，你做你裝本事啦，係啊。你讀書學，你識，話你識高比，識麼東西，有麼好識，你就會識。該麼幾擺，佢个生死，有哪來理？佢兩公婆無，有哪來理？該天擺，每日想拗乒乒乓乓，乒乒乓乓，日下風先像有樣啊。該兩三隻月馬上會定下來。𠊎分你識話，𠊎就分你識啊，識了一年啊。𠊎daripada𠊎點聽你想拗了，𠊎點聽你想拗了，毋係講聽了三隻月，聽兩日𠊎就還無本事啊。Tapi算𠊎本事，聽了兩三隻月。小妹佢轉去，佢對手轉去，佢對手轉去啦，佢對手轉去屋下去，轉去kampung去啦。敢無𠊎？叫敢無？𠊎夠驚你兜儕麼人啊！你隻隻一驚嘛，嘛拗斷手你，你信心咯。到時佢兜儕喊叫阮兜人來喊10個儕，𠊎敢行你啊！行去隻隻不掉儕去啊！點手有儕？𠊎夠驚你講哦，lapor mai kepala adat啊，kepala binua mai kades RT，你帶手來呐，叫kampung用truk車帶來，你毋會做麼啊？該𠊎毋係佮你生死人啊！哦，佢講你親戚來幫𠊎有路个來哇，佢幫𠊎無路，𠊎問佢兜儕，你屋人家想拗啊，每日你愛無啊？Ya，兩班兩班，愛拿來兩班，佢兜儕semangat tau。Semangat，𠊎講派麼幾擺啊？𠊎無講派，𠊎毋係去屋下亂啊。𠊎喊佢兜儕走，𠊎無打佢兜儕，𠊎喊佢兜儕無屋下裡想拗做麼？你派adat人識識個豬，識識個狗，𠊎問佢啊。𠊎langsung就問佢啊，點下來佢啊？你話毋係pihak tengah，你那，你pihak tengah，你話你毋係搣這个suasana話更kacau啊。你話，seolah-olah你都想哦，你佔佢，你都恁滴滴滴話，哪講adat个生事，𠊎毋係也無較亂啊。你毋使講帶adat个生事。啊，你這話會有个adat个，你講嘛，毋係你adat𠊎啊，愛个kepala adat，愛个kepala benua yang可以adat𠊎啊。𠊎核个東西啊。剛才講了，會係有警察，有兵話，有kepala desa。還問佢兜儕pendapat著無啦？你𠊎兩儕兩公婆生事，𠊎喊佢轉落來啦。𠊎喊佢轉啊，喊佢轉个kampung啊。𠊎毋係對佢啊，𠊎毋係拍碎佢啊，𠊎無講打佢啊。賠麼个adat，有麼个adat好賠？有麼个adat好賠啊？敢無𠊎？敢用恁樣吼？𠊎自家啊，對佢13、14年啊。自家毋係講英雄，自家對了對了有道理了，無道理無地。有啦，人家頭那興興。每日𠊎屋下裡想拗拗哩拗哩，𠊎喊你轉，𠊎講，有時走手也無厲害啦。𠊎頭那興啊，每日恁樣興啊，emang也會salah咩？𠊎有權啊，𠊎屋𠊎berkuasa。Rumah saya, tempat saya, saya yang berkuasa。𠊎係咩，毋係咩若屋啊，𠊎屋啊。Masa adat𠊎講。Kau ndak bisa, ini harus diadat karena itu kalian itu tengah malam suruh mereka pergi, karena itu semangat mereka itu masih, istilahnya kayak semangat ada, panggil semangat mereka. Mereka bukan anak bayi, you know. Pihak tau gitu, sa emangnya kau sa ngaji meh, you know. Dia tekan ngaji si ham ngai pelin mo. Pelin mo. 你來𠊎屋下裡，拗个幾百年呢，一樣樣對幾百年𠊎講啊。𠊎會講，驚你買嘢，𠊎手指點啊你來啊，隻隻點啊你來啊。敢無？𠊎當下你啊，龍親當下厲害了咧。毋怕你包庇𠊎講幾百萬，𠊎都袂驚你啊。也袂講開會啊，講。剛才像𠊎毋係有運動驚哦。敢無好分𠊎驚了。該笑死哇！該面頭一啲會，佢會講啊，你多講一頭那個道理，道理道理啊！𠊎無屌你咩人多了啊！該只係有人𠊎無想，𠊎無屌佢咩人多了啦！你買啥？毋怕你買大頭人，𠊎都一樣樣按哦，一樣樣對哦。該咩叫生死你？滴滴滴滴就講來adat哦，要adat𠊎相信，adat𠊎曉開。Kalau𠊎 salah，adat𠊎都 junjung tinggi。Kalau愛sesuai个jalur，該毋sesuai个jalur，樣樣出手衝啊！你樣樣出手衝啊，無問題。你都敢話，敢出手衝个啊？𠊎還記得啥？該麼penasehat desa都還點手啊？該macam mana ini? Sedangkan ini urusan kita keluarga ini, lalu dia yang cepat-cepat menyebut adat ini, adat itu. Sedangkan yang bermasalah itu, saya ini bukan bermasalah di rumah dia. Dan juga permasalahan ini permasalahan rumah tangga. Bukannya ada timbulnya anarkis ataupun gimana, saya hanya suruh mereka itu jangan banyak urusan di rumah saya. Kalau urusan kalian punya urusan, selesaikan urusan kalian di rumah kalian sana. Bukan bikin keributan di tempat saya. Makanya saya suruh dia pergi, apa salahnya? Ini rumah saya, saya yang berkuasa. Kamu yang ini nong ai. 𠊎屋啊，𠊎權利啊，都𠊎屋分你行權利，𠊎麼人？自家麼人，berarti自家都無一隻，無一隻樣个，無隻志氣个人嘛，你識無志氣嘛，咁啊？志氣都biasa講志氣，志氣啦。你有志氣無啦？像人家屋樣分人家乜，分人家來搗亂个，佢毋怕人家兄弟、人家姊妹、人家姊、人家親戚阿姆都還做得來𠊎裡亂啊！為親戚阿姆都還做得𠊎裡弄搞啊！你想愛講欲錯？𠊎講驚你，頭那割忒都嘛還袂驚啊！頭那那割下啦，𠊎都還袂驚。𠊎講像對該樣个幾百辣樣个，該樣个幾百辣樣个，係講佢把佢𠊎啦，該都摎𠊎剝了煙節樣啦。𠊎樣樣看，該還恁長有个，𠊎可以叫𠊎煙拔个，一下一下，然後一步去啊。像𠊎山東阿公个anak buah啦，該都把佢𠊎都還煙節啊。𠊎乜講大杯哎，該樣狗頭狗腳，死沙爛雞樣啊！該佢還奶妹糊塗，還吂得死邊人啊啦！還个水池啊，還个風險池啊啦！自家都想溫天當溫个，該仙人坐來打酒个人啊！啊，無自家想已經這種人嘛。𠊎paling𠊎想到啊，該都毋係，該都毋係自家个，自家毋係尋對手啊，tetapi吧，bagi𠊎个毋係𠊎對手，樣个啦。該樣个，mungkin kita sa講佢騙出辣，騙出辣樣，有sa，佢mungkin ndak terima啦。𠊎毋會講佢騙出辣了。𠊎用該樣火食七啊，火食七啊啦，騙食七啊，很多啊。像佢biasa，佢sa komen，佢講佢modus，樣个个咧咧kan。講佢个个咧咧，佢會壓个話。你還毋會講佢modus，𠊎講佢火食七啊。你看，你分佢兜sa一搭一搭口水樣啦。你分𠊎這班人啊啦，一搭一搭口水樣啦。你煞煞配你啦，你愛把口水哭死咯。佢變到阿龍親樣形。像你个辣哥樣形啦，你个辣哥樣形啦。佢來到你敢尋阿龍親啦？𠊎堵落你坐樣啦。佢門背分佢sa一搭一搭口水啦，都哭死都个人。吂講阿龍親行出去啊。分阿龍親行啊出，開个搭口水啦，沉个啦，當下沉个啦，沉落去，落沉落去海底啊。𠊎樣，𠊎啊，你坐啊，𠊎門背个人還會愁。𠊎啊，你坐啊，𠊎門背个人都還會愁。𠊎想𠊎行出去，𠊎想𠊎毋會入，𠊎行出去，𠊎毋會共佢說講話樣。𠊎想𠊎毋會共佢說講話，𠊎毋會，把你毋會用沙巴沙巴下講。你無看𠊎你等啥你坐啊？𠊎門背个人嘛毋會愁。𠊎門背个人啊，毋會愁。自家毋係講自家英雄啊，毋係講自家英毛啊。Tapi吧，愛講untuk樣形，毋係犧牲世樣，該个人𠊎juga還毋會驚啊。𠊎毋係講大杯个，該个人𠊎juga還毋會驚。𠊎驚𠊎麼个？𠊎驚𠊎無出力啊。佢兜驚𠊎，𠊎驚𠊎 salah。𠊎毋會 salah。打到死啊，都還無走啊。打到死啊，打到該langsung該叫該死，頸割忒，放个背囊个都還未走啊。走个咪拿个頸割忒咯，放个背囊个你兩萬條走。係啊。Coba kita sangat nanti. 自家个毋像佢个樣啊。 Pak, ada tebak-tebakan Bapak ni, Pak. Apa ya? Mobil apa yang bisa sakit? Mobil apa yang suka sakit? Entah. Kijang-kijang. Oh. 真正重要啊！你來尋𠊎樣个啦，你先hadapi佢多少？毋係hadapi𠊎。Long, mana bisa salah punya? Ayo, 𠊎無，𠊎salah呢。𠊎salah咧，𠊎該下𠊎還有一個timbang banding, tingkat banding來是多下陣啊。𠊎通知打手啊，多下陣啊。到陣啊，從尾人就到啊，從自打手了啊，從尾都還有到啊，日本兵啊，日本susun个了，毋會salah。日本夠厲害啊，日本啊，日本兵啊，從自打手个從開始，開始啊，翹个衝咧，翹个衝走去啊，走去對啊，因為麼个？因為佢從尾有到啊。你識看該日本人打輸个佢，佢就轉啊，該喊做kamikaze啊，佢都自殺啊，佢戰輸个啦，佢無講樣个。Sedangkan該unit去Hiroshima，Hiroshima咧，該Nagasaki，本人該爆bomb爆个死啊，超重超。該分Lisa愛啦，分Lisa愛，分該Lisa愛啦，該戰兵啊啦，該戰兵了還戰人去啊，padahal該unit該unit死啊，超，恁多咧人自殺佢毋會轉。一直都做tahanan佢還毋會驚啊，該樣樣靠啊，從自打手啊，走去啊。Padahal該serang佢个musuh啊，該都摎badai hujan peluru樣去喏，摎開badai樣，摎落水樣个衝擊啊，打了，佢還走去啊。Daripada𠊎做你个tawanan啊樣去喏，𠊎話坐排𠊎busi你先衝擊樣啊，所以你無打到𠊎樣去喏，佢從尾到了佢還可以簽名啊。啊，你所以還無記一隻prinsip，人个一隻prinsip啊。人有隻prinsip咧，selain dari prinsip咧，佢有隻jiwa patriotisme啊，敢死隊啊。阿龍親敢死隊佢敢落你分20年lihat，毋敢死隊樣去啦。係阿龍親像佢都啥樣去啦？Udah，udah錯，還係分人打，還係分人拍殺，還係分人puji啊。係𠊎阿龍親，𠊎錯，𠊎佮𠊎命了，還樣个啊，佮𠊎命了，還對下去啊。打了啦，打了頸骨都斷啊，像个菲律賓个相打樣款啊。个菲律賓个相打，叫下去一斷手了啊，一斷手啦，一心肝係電腦刀了啊，佢還有氣啊啦，該腳還係傷啊，該還係傷腳啊，該腳一傷啊，該火箭來啊，一下刀，刀準佢將下啦。Itu pantang menyerah。菲律賓个啊，會有講樣个，有講退步个。買ayam raksasa樣樣烤啊，該大个公就大啦。雖然佢細細隻，佢先試下來，先對下來先啊。吂講過佢走啊，佢輸佢就較袂驚了嘛。Apalagi hadapinya樣个lakko，樣个探火箭，探火箭。Tampalak mau pukul kamu, Long. Jangan omong masa dulu. 該本日該你咪將个跌下去，跌下去就你無將好報了，你無將好報了了。你係老油，用老油，老油啦。Lagi kongku ya Bang Long jago Thailand jago Kang Nyor ya. 你毋係仰个啊？毋係講jago个啊。因為咯，因為陳雲幾年前啊啦，你老哥啊，係講上拉拉尋阿龍親，叫佢拉拉門手，樣門手啦。講𠊎無尋啊，有用現在無打龍，無打狗樣。該你會香港轉來啦。佢一來哩，你一下門啦，langsung不到一下門啦，langsung門到阿龍。毋係，你老哥也會問，你个屎鬼問嘛，哪曉問到啦？阿龍親都毋係像你樣个屎鬼，像那樣啊樣个呀。Dan Celong, kapan kamu baru bisa hidup senang macam lako, lako. 𠊎毋使要hidup senang。𠊎毋使要像佢樣hidup senang啊。𠊎个kehidupan，𠊎都hidup bermasyarakat aja，𠊎毋使要兩班尋一隻kesenangan啊。但𠊎个kehidupan呀，要bermasyarakat，但𠊎都有kesenangan个，你知道嗎？𠊎都有kesenangan个，你知道嗎？Tolong si 678 panggil si Raja Gadai lah koko. 𠊎快樂啦，𠊎快樂哇！你看你都使不有恁多人來無？𠊎快樂，𠊎每日都有人來，berarti𠊎人嘛。𠊎人肚量大，人正曉來啊。所以一切都人鬧得鬧來。從這係Raja Dadai啊，Raja Dadai啊。但有人來到啊，這個隻，到來到去乜這個隻。欸，kawan朋友，你有tolong無？了，火話个毛病話，有tunggak kredit 3隻月啊，無辦，你有啥tolong，tolong有支持無？1隻月吧，條一，jadi 3隻月吧，三條三啊，有。該無𠊎減kredit，你共𠊎辦？該無𠊎減kredit啊，你共𠊎辦啊啫。你就對我講啊，一來來這個兩三隻，毋係都阿基了，毋係用做gerobak了，毋係用做頭路了，做到恁頭路，買gerobak都還買有手啊。該做頭路个人啊，2萬盾佢還本事頂到今晡日啊，用2萬盾，用2萬盾哦，kawan，用2萬盾啊，本事頂到今晡日啊，你打白條个人做，做阿嘴啊。打白條啊，打白條啊，還手啊。該人做頭路用2萬盾啊，還本事頂到今晡日啊。還本事，還本事分該細伙讀書啊，還本事。該細伙落SMA啊，三四條報名鐳都還本事分佢報啊。若Raja Dadai啊，細伙落SD啊，都還講啊，besok mau cari uang啊。Mau cari uang, anak mau daftar sekolah. Sama-sama tukang. 該就講，該daftar哩啊，就講愛買rok，就講愛買baju，就講愛買pensil，就講愛買tas。該就講uang jajan咧，uang知買多啊。該請个人坐手个啊。請喊人家，請喊人家撥个時啊。該差毋多係又講，毋知麼个，selalu喲。Selalu bangun pagi-pagi，token又滴滴滴滴个，又喊人入token。該差毋多係，講，麼儕講你愛按久無lift，講係話𠊎WiFi話無辦个。𠊎叫你若WiFi，𠊎WiFi係一隻月150,000，一隻月150,000啊，這都還無本事尋出來辦啊。阿龍親个WiFi你識看，阿龍親，阿龍親安了WiFi安到幾年咯，你識看佢講，都無WiFi好lift个啊。這turbo啊，一隻月300,000啊，berarti一日10,000盾啊。𠊎150,000个WiFi，WiFi間有150,000，有200零千，有300,000个。你先講阿龍親講，叫WiFi啊。Itu keluarga netizen, jadi nggak perlu kerja, ada netizen yang bantu. Makanya自家sadari自家毋係keluarga netizen啊。自家sadari自家毋係keluarga netizen，karena自家sadari自家知小利人啊。自家sadari自家知小利人啊。你問佢食飯無啊？你問佢食飯無啊？𠊎分佢窟飯啊！𠊎分佢窟飯食啊！啊！那阿龍親，翹翹翹翹啦。啊，樣啊，還有kamera个啊。啊？不然，還得標頭呀？你無看𠊎屋啊，樣形？你無看咧kampung，kampung屋？該人家大istana，都無做假个標頭啊。Dari𠊎標頭啊，也都還靚人哦啊。該人大istana个標頭都還無多啊。該5500，該5500，一隻3500个。所以自家會講到若阿哥都還隨志啊。大家kadai mau makan, ndak susah, masih utang. 2 kilo beras mana? 還隨志啊，自家還隨志啊，隨志你了。隨志kan吂變悶。見隨志吂變悶了。自家啊，都上了大東當个插旗，你知道嗎？上了大東當个插旗哦，插了旗翻倒下了啊。佢這時候呢，佢變隻悶術啊啦，還變隻細悶術子啊啦。Jadi，頂打死啊，頂打死啊，轉手啦，佢變麼个啦？變一條細風仙子啊！佢變奉獻節之時候，阿龍知道，阮天打阮錯，你知道嗎？阮天打阮錯啦。隔離兜，該隔離兜裝電視个啦，隔離兜裝電視个，坐人來啦，做戲啊，上天坐人來啦，做戲啊，做啊，電視上機馬炮个戲啊，該坐人來講古了啊。到今晡日佢變人啊啦。該變到吂生人个人啊！阿龍親吧，天頂下，上了天頂到下了啊！就上了天頂到下个人了啊！你問到，你如果像你那個樣平平，對吧？該吧，該樣人來吧，該樣个該假句話樣啊咧，就燒出來啦。佢無必圖到吧，忒分世紀吧，佢愛啊。佢無必啊，佢燒出來啦。忒分世紀啊，佢圖來圖畫吧，佢分𠊎看。你看。你面對像，自家像阿美芳，你班人罵無？該老婆罵了一輪啊，幾年無出啊。自家係毋係這班人罵，琴殺變兩個人啊。自家毋係這班人罵啦。琴殺變兩個啦。跳落陰間，跳落陰府个啊。自家毋係這班raja dadai哈。毋得佢，吂去講當个事啦。你吂使得佢來啊？該佢五點出，五出啊？該五出人攏無，真係得佢哦。五出，因為得啊，還出个人，該五出个人得佢無？該幾年無出个人啊，幾年無出來，你五出哦。係無啦，kawan哈？該你還出啊，五出啊，你緊得佢。該乜等佢，等佢就隻ketenangan咯，di alam sana咯，哈。你無得佢，得佢命，yang kamu sudah tidak sakit lagi, sekarang kamu sudah tenang, ya, gitu. 但是緊得个命，緊得个命，該較鬼心呢。你攏做到這班啊啦？做三隻个本人啊。來分人食啦，毋來買，來分人食啦。無來買啊，無講來買，來分人食啦。無看人就食啊。無看人就食，別人都還有食啊。這樣曉berkat吧，這樣曉有隻berkat吧。Kan jadi berkat, Pak. Hidup ini harus bisa jadi berkat, Pak. 愛曉分人食啦，愛敢分人食啦。一得三啊，你分人食一百个得三啊。Mungkin kita儕食到無啦，變个儕都食到少个。毋係𠊎得，𠊎老婆得，毋係𠊎老婆得，𠊎得一下。好心無就好報啊。要就講啊，要幹嘛？別當愛你的，愛你的樣形，對你幾多大樣形，生還無做事，𠊎老婆會洗身多。當𠊎老婆無洗，𠊎洗會變成多樣。但係像恁樣講，無樣形，用乾飯鋪用，乾飯鋪用，該係神經病人樣講無吧？該佢公婆東西無用樣般啊？你阿爸還翻讀書个人。Maksudlah, kalau tu, lawan bagi-bagi nasi. Bagi-bagi nasi𠊎都毋曉欸，bagi nasi kotak了𠊎都毋曉，因為𠊎無做善事呢啦。𠊎無行善事个人，𠊎無做善事个人啊！𠊎用本心个人啊啦。𠊎用自家个本心个人，𠊎用𠊎本事分人，𠊎無分人啊，𠊎無本事分咩。Ya udah, mungkin別人來，mau naik santi tiang。你無kamera欸，在。所以你个kampung Duli較多了。Tapi𠊎細個个生意到了吂識跌下啦。所以自家無有啦。龍清，salam kenal, ya, salam kenal. Santi tiang, ya. Salam kenal ya saya. Sehat selalu di mana pun berada, Tuhan memberkati kita semua ya. Sepanjang hari, sepanjang bulan, sepanjang tahun dan juga sepanjang masa Tuhan memberkati kita semua ya. Jadi自家做人啊，做到啊， ya sedang-sedang sajalah kawan ya, sedang-sedang sajalah. 莫做到像家結婚樣形話。像家伙樣形，aduh。該樣做到个人啊啦。人係恁多樣人話，在這世界裡。這世界裡啊，恁多樣人。人係人，tapi還吂生人係樣啊。𠊎juga毋係講恁生人个人，因為這世界上裡juga係無sempurna个人，講呢。Tapi做到差毋多个人來樣就好了啊，意思啊。做差毋多个來就好了。Itu jangan sikut-sikutnya. 好，好，來，做麼你無kamera，你翻出下个。你翻出了了，啊，你ngaku个落去，但係ngaku个落去，你無kamera，Lungko, salam kenal dari jauh, Aka. Salam sehat selalu. Ya, sehat selalu, sehat selalu. Ya. 有風水在樣啊？這个風水啊，你到啊，該到本來樣，該愛就先好了啊。祝福啊，你還無祝福啊，祝福人啊，你來分人祝福啊。來，佢無kamera哩啊，無青青好節啊。係有青青好節，該人無節佢爽哦。佢話無青青好節，其實毋爽。係講有青青好節話，該人無節佢爽。Melin bang。係講佢有好節話，該人無節佢爽，像你間有青青好節。你毋爽啊，有青青好節，你係有个tangga好節啊，佢話無。無啊。𠊎分你看啊。無啊，無得啦。Apa deh? Beli semir. Semir apa? Bleaching. Bleaching, bleaching, bleaching. Berapa kotak, Dek? Dek, boleh ya? 16. 16, Dek. Alah. 無啊，食無啊，食無啊。啊，樣了，我都在那染了毛叫醬啊。啊，樣染了毛啊。醬搣了毛啊。啊，你搣毛便宜kawan。便宜會死啊！你知無咧，kampung salon，毋像該兜salon biasa，六七百千，講挑冷門寄挑个啊。因為咧，kampung salon嘛，都係用現啊，無？Ya，自家曉ukur啊，你識个人咧，用啊，sambilan tolong人，你頭路做到啊。Sambilan tolong人來，sambilan自家都mengerti tentang kita sakai落雪、入雪，樣啊。像个大salon時呀，一隻一隻頭那咁挑冷門寄挑咩咁哈。Tapi啊，你拿500千啊，都還有找个嘛。佢看你个ukuran頭那毛，biasa paling咩有百過千、200零千、300零千、400零千，樣啦。Jadi拿500千都還有找，佢看你个。係講untuk masalah佢个bahan，佢bahan，哦，tentunya毋係第一。有兜个，有兜个salon吂用个alat咧，自家都有用个alat哦。個个job都咧，全部就買个berkualitas个啦。所以啊，你兜人家來你salon，你兜可以講年啊，个毛都還未壞啊。講啊，老婆biasa，前年整人家个毛未壞啊，對啦。你這樣無奈，毛个用个啊，佢毛个tangga好好爽啊。係講佢有个tangga，還毋會爽。𠊎這兜下巴，因為到這salon嘛。𠊎老婆个salon个sertifikat啊，有七八張。Sertifikat啊，你無看，你無看這个kampung个salon，你無這恁聽seminar，聽seminar這可以落mancanegara呀。像愛有一日樣形係講愛比賽比賽樣个啦。佢可以聽嘛，因為佢有sertifikat。𠊎呢sertifikat dari麼人放个吼？有个sertifikat。啊，這人啊。這間往擺，往擺。這朋友啥食煙無啊？這咩山橋中个大頭家啦。啊，你講這dari麼人放个呀？Dari 2013年啊，个sertifikat都出到啊。个sertifikat咩一張啊？分10張啊。對啊。Makan kue terus kau ya. Ada duit nak? Hah? Nanti tu, dah kena ii set moi-moi tu bawa kau ke sana ditukar ya. 你搞大家你有地啊？該有啊，拜啦。該有啊，拜，dari 2012年个哈，𠊎買个。𠊎買2012年，該本還買開到有多，用電去決定無个啦。Sebenarnya，佢講這个價錢係愛有分兩條。Tapi該本日買，hanya kita條零。佢untuk搣毛个permanen个啦。搣毛permanen个都，佢用電去。𠊎看佢个gulungan有三樣gulungan，佢个紙吧有70零个紙。該紙全部berhubungan佮電个。Jadi佢gulung啊落啊，該狗隻頭那那來插，插在電个untuk搣个毛啦，搣个毛。但係不頭吂有像𠊎个了，了有啊，用擺，𠊎都買了有。有狗影響个。Jadi自家做這个生意啊，毋係講masalah memamerkan嘛, tetapi自家memberikan kualitas yang terbaik pada konsumen樣。因為自家話juga係做salon个人樣。係毋係像做bengkel話kawan，自家毋係像做bengkel。自家上下做lift，上下做bengkel，上下做muka，上下去佮人做，上下做鐵門，麼个都做，上下敢做salon，上下敢去sulam alis，麼个做有敢啊。Jadi無，自家無恁多鐳好喊人啊，你乜知？ Jadi係講忒分流，係乜做salon了樣。Kita ini bukan hanya sekedar kepala rumah tangga. Kita ini bukan hanya sekedar bapa. Bukan Bapa kita yang ada di surga ya, kawan ya. Bukan hanya sekedar bapak, tetapi kita juga bisa juga menjadi seorang ibu ya. 搞笑無kawan，你們都像若辣哥樣人嘛，有很龍哥樣人嘛。若龍哥kan佢毋會像佢兜儕樣人平平咁兜。若龍哥kan佢儕awan都無用个樣。Awan都juga無用。因為若龍哥kan知，若龍哥知吧，yang diangkat derajatnya itu, dia juga tidak akan pernah menjadi langit. Dia juga tidak akan pernah menjadi rembulan maupun menjadi matahari. Yang direndahkan juga tidak akan pernah menjadi setumpuk sampah yang ada. 你分人兜起來，吂講過你曉變天，吂講過你曉變月光，吂講過你曉變日頭啊。該人家分人家丟，分人家看無，吂講過佢曉變堆屎，吂講過佢曉變堆垃圾樣个。Jadi自家个semboyan lu樣形。Santai dalam hidup, tenang dalam berpikir, senyum menghadapi masalah apapun, yang ada kawan. Ada龍哥个semboyan ada。你嚇到，就根本你聽若龍哥樣講喂。你這kampung這電子龍，電子龍，白空龍，白空龍樣啊，講喂你會嚇到。你嚇到聽佢講喂樣形啊。那是毋係講到像講無做个，像有兜人佢還愛像講，講就啦，根本無做个，該每個片那個，佢做出个每個片，每個片係講Rambo个先好看。佢做每個片係講做个Rambo个咯，都還好看。這都係佢像講好笑啊！佢今日日講暗暗講天光个，像講个意見啊，意見啊，特別，有時佢摎一條花片，像kartun片啦，摎个Doraemon樣个呢，有kantong ajaib兜，該有做麼做麼，有pintu ajaib兜了。Tapi該全部啊，該全部啊，hanya sekedar一個khayalan ai dan mimpi di atas mimpi dah. 像發夢發到笑呀。無做个。該兩萬條有啥？該幾百條分佢啊。會做，做來做去，頂來頂去，佢敢講該天無dukung，佢乜係擺到幹嘛？佢敢講鼓梆梆，頭那鼓梆梆，在天上打的話，惹來惹去兩日gerobak買手啊，該gerobak買啊。所以 punya keahlian main gitar sambil ngamen dengan netizen. 所以吧，bagi若龍哥啦，上下了吧，你這自家毋係講，毋係講樣个，毋係講自家都愛強過人。Tetapi自家話，自家做出个事情啊，自家單儕有知，你有騙到人，自家有騙到自家單儕，各位哈。該毋係講𠊎做頭路，毋係講𠊎做一個生事，養條狗吹過。一條狗，養來養去都還落個籠包肚，哪買啊？哪買啊？哪買啊？來買煙，買煙來交米，買煙來交米，養條狗啊，也落個籠包落去。Aduh，自家上下，自家講，係一講落去都笑。人嘛，面對自家都恁樣講人啊，樣啦。Cuma saya kan hanya ditampilkan dalam publikasi ya dah. Jadi 自家，該人報新聞報salah，自家kan可以反駁咯，樣哈。Jadi kan毋會juga menjadi一個masalah besar，樣那意思啊，kawan。上下自家看到，老像該本人樣形。該日幾多冤枉樣形做人。該日个睡目个時間啊哇。該日个睡目个時間，喊𠊎老婆去warung，我當兩個糯米。喊老婆去，我當兩個糯米，老婆無咩行，無咩行啊，又一下腳尖屎朏吞來咯。行个去無多久啊，兩個糯米看啊轉啊，看啊轉，師傅講个食飯，強迫lapar个，lapar个，lapar个。到轉，到轉个師傅都係幾點去睡目啊，你會笑。Yang lapar, ya nggak apa lah, yang lapar tidur aja, ya. 你會笑，kawan。該兩班人啊，真係自家試到，毋會講都會講啊。哇，撿了米兩個籮啦，撿了米兩個籮，難轉。難轉這兩個糯米啊。有無煮飯超樣，煮飯講先樣。煮飯講，嫌煮飯嘛，喊煮飯嘛，tapi樣放多多水啊。煮飯都叫你放多多水，sebenarnya kan係煮飯也係煲糜哈。係煮飯kan, kalau煮飯人kan有個takaran。人煮飯kan有個takaran，著kawan啊。叫煮無煮超該兩個糯米哦，該兩個糯米無來煮超。所以𠊎會去上老菜過樣形啦。上老菜過𠊎會寄50個糯米分佢樣啊。哎哇，但是，叫該飯會煮到恁綿啊，叫含落多多水啊。Jadi kan咩傻傻咩燒咯，燙咯哈，佢咩出來恁樣咯。恁樣樣，頭先你講你係毋愛煮飯講啊，煮飯講都含落多多水。講落多多水係無煮到恁綿了，該飯都落煮，該飯啊，都你煮飯落多多水啊，兩班會毋綿啊，等到你綿咯哈。有個綿就無了，根本個綿就無含油一個，含油个老人，該个老人又看你warung，又分來買啊，你係啊。所以个老人麵又分看你warung，又來買啦，又個大个麵。多陣多陣个煙抽啊，个煙抽了講，叫𠊎記得叫𠊎煙，叫去warung撿煙了。乜無買行，無買行哦哈。一定下腳尖屎朏吞來咯啊！哎，乜有行恁呢啊，乜吹過。再者看到真吹過，對吧？有兜人佢跟無樣个，有兜人佢毋會撿定啦間啊樣。像這貨係sebenarnya係其實恁危險啊！係人家lapor佢樣的。該都分panja，分panja，毋分panja都毋喊，一喊啊，無行又屎朏吞來落腳尖。咱白沙人都用話講吼。Jangan jelekin Food Q哦，你毋係jelekan佢講，你有樣啊講。講該本日咧，該本日𠊎面到該請个，𠊎面到請个香爐八落个籠包咯，吂你毋係啊？香爐八啊，叫自共下落，吂你叫自裝个香爐八對啊。Jadi佢載毋出啊，載毋出啊。Selain香爐八那一個來下啊，該叫自買啦。啊，不有人用叫自每朝新聞當下屙屎个。該話佢無分佢食飯，該叫自不，該叫自做做肥肥膩膩个，肥肥膩膩，那轉，毋會用綠毛綠毛啊。不用兩禮拜啊，用綠毛綠毛啊，也蠻好，被踢了啊，踢了掉掉頸掉頸樣个啦。被踢了了，老人家掉頸掉頸樣个啦。後尾，該狗每日來驚驚驚驚，該乜毋驚啦，講。Namanya狗煮東西啊，該細人啊，也係講肚屎飢叫會叫啊。那麼佢，你一日本時，屙到恁神佢食哪哈？佢乜分佢食過啦，佢每日，每朝晨，asal每朝晨就下5點鐘啊，時出去个門端還屙屎佢食啊。你屙無屎哦，屙了，毋會啦。該香爐拔啊，該狗子落，該籠包落手，落手啦，拿去香爐拔，拿去翻油啊，扎，可以翻賣落店肚，賣落店肚。該狗子，狗子係毋係講緊啊，該狗子biasa恁多人尋，biasa 150千一條。係你係150千，狗子又賣150千。該狗子都還係該只時候賣雪不轉。你賣雪，佢个有个厝啦，有个細厝，jadi該人該狗子走出來門背去。被抓到，被上落去厝肚个，再出來了，又難轉，又變累啊。該个老師又該係厲害个，該老師又該係毋會差，毋會漚。Kerja nggak mau ngoceh terus，係哇？你意思𠊎知，你講kerja nggak mau ngoceh terus，𠊎知，你意思你講啦個。自家講人嘛，langsung感覺aja，毋好講kerja nggak mau，kerja nggak mau ngoceh terus，自家langsung感覺，你講人啦，個都感覺个。像佢做生个，就行，搭電商个分佢講，你𠊎毋使抽个，毋使抽稅个，毋使講哦，bagi 73 atau 64个，割死起來，割到分佢，分抽个，叫真叫用無工作好做。係講無工作好做了，𠊎又行搭電商，啊，該本應該點了鐘哦。無个今日念佢个，𠊎對𠊎將對个分插播啦，係佢曉插播。Jadi，該兜人𠊎biasa𠊎跟分佢一日8萬噸，佢个南海个150千，一十六人，一日食四餐，食四餐。你自家分佢食過海，該兜biasa自家跟食，分佢食你都該樣呢，該過海啦，欲食過海。Cuman做得佢搭單上啦啦，係个佢搭單上啦啦咧，𠊎先將把用佢搭咧，判个頭那判包个。Secara tak sengaja你乜講佢maling kecil juga tanglung。𠊎乜講佢，𠊎乜講佢買，𠊎無講佢缺失咯，𠊎無講佢modus，cuman𠊎講佢付失策啊。該你秋收門，秋收門个付失策啊，樣个啦。你知秋收門哦，kawan？Biasa个秋收門有个冷飯生的，耶耶耶耶樣啦。前多个秋收門樣个啦。Jadi，你秋收門尋冷飯个秋收門樣啊。Jason buat kayu, Jinsan buat kayu api bagus oh. 係哇？Therefore，買啥買啦？你時間難看了買。Penting tu oleh sapi juga enggak di mana sih? Untuk 𠊎土無會識用个字个kawan。𠊎土毋識个，人家个荷蘭話个。阿芬來哦，𠊎个土阿芬來哦。啊，你𠊎个土阿芬了，biasa用銀行呢，用無生理，用𠊎話毋買哦。叫𠊎毋買哦，𠊎都笑該間店錢，你間店錢哦。叫無生理，用嘎嘎咧咧，叫个尋hiburan。Aduh，像你樣个話，𠊎毋難猜。你話佢驚啊ketua，佢驚啊隻ketua，無見到啦。啊，佢驚啊ketua，佢用咧alasan來啦。係無該本日哇？該本日𠊎都到啊，毋會睬佢啦，毋會睬佢啦。啊，成个咧𠊎咧ketua咧，真正bertindak咧，啊，樣。驚驚到現在正講棺材了啊，講棺材，講啊老鼠了个了了。毋知麼四開兩窟了啊。剛才弟弟佢講啊，𠊎个肚啊，交番婆了，毋知兩班交到了，有意思講哦，前期交番婆交老公了。該你兜無番婆个麼儕，麼儕無見到，無見到𠊎个肚啊。𠊎得啊，𠊎个肚啊無見到來先。係到驚知啊啦。驚知𠊎个肚啊麼儕。𠊎个肚啊無見到。無見到啊，來哦，叮叮啊，叮，𠊎無見到來。該本日𠊎問到佢，該本日佢係memang還𠊎anak buah，還𠊎anak buah啦，厲害了。𠊎12月份做𠊎个肚啊，𠊎个肚啊無見到adil, adil bijaksana啦，pembela kebenaran哇，kawan。所以佢試到毋得到了。Makanya𠊎拉嫂，同𠊎拉哥了，會分佢放鳥，會分佢判海判到幾日啊。啊，就恁樣个ketua佢都恁tegas，做到恁tegas，就佢做ketua人啦。佢都敢簽一個keputusan bahwasanya這貨了memang harus mendapatkan一個penghakiman恁樣啦。Jadi愛拿dihakimi，愛拿來屙尿，愛拿判海啊。啊，像𠊎ketua都毋會漚，佢敢啊。佢毋會像𠊎mantan ketua樣係，像講sindir-sindir boy。像該佢个錄下，你錄下啦。該ketua錄四軍恁多啊，錄四軍个ketua啦。𠊎就係𠊎mantan ketua。你啊，𠊎認到你啊ketua真正有做个，kawan，佢無驚个。買大白的，真正用靠。開大白的啊，開大店，佢用用靠啊。啊，不要啊，𠊎ketua會無來啊。恁像你啊，佢毋喊咯啊。𠊎ketua毋喊咯啊。也係該本日佢贏个湯無fit，贏个湯無fit，哎，該人家去該debt collector去个屋下个，對个無fit，也買自家毋知啦吼。該本日佢間就贏下个無fit，𠊎ketua贏下个無fit啦。Mertuamu tidak marah kalung. 麼儕个罵𠊎？个罵𠊎人啊，佢个罵𠊎樣啊，𠊎你知啊。係罵𠊎人啊，笨笨了。Eh, Dek. Apa gitu, Dek? Laju lalu. Hah? Dek oi. Ali無人罵𠊎，佢無人管𠊎啊。𠊎管𠊎自家單儕。𠊎管𠊎自家單儕，講𠊎愛管佢兜儕了，樣啊。到自家分人罵，該自家都毋係presiden啊。自家都毋係總統嘛，kawan。到總統，到你罵總統，𠊎都毋係總統啊。到𠊎分你都sama樣个啦，分佢都sama樣个啦。該自家有權無？𠊎權利啊，有個大啊。Menteri罵總統。Masa个menteri啊，menteri lalu你兜penasehat，你兜menteri，佢罵這總統，得咯。田志龍，你masa Rudi Hell。你想係無啦？到尾个總統會分人罵，總統都會管嘛。Masa lalu總統分人罵，毋得咯。到該總統分人管，分人罵，該兩班个心裡去做隻總統，做麼个總統啊，樣个啦？你無看到像田志龍，田志龍，這係總統啊，presiden。𠊎presiden啊，kawan。𠊎像鳥儕樣形。𠊎像有啥樣哦，又講驚老婆，又講驚叔姆，又講驚家驚倈。𠊎睡目啊，睡夠日，一日、兩日、三日、四日、五日，睡一禮拜都無人罵𠊎啊。對，無人罵𠊎。該自家總統啊，兩班人，該兩班人罵總統啊。該總統都你罵佢睡目，總統休息，總統愛立，總統愛食飯，總統愛行。該都吧，biasa个總統愛出去尞，哎喲，來啦。所以，毋知咯。哎，真理想哎，就係。然後真理想，都無影響哦，這個就真理想，哎喲，哎。 喂，電子龍。 喂。 哦，無電子龍，你點點講翻啊，佛球吼。 毋係，你係無講，你無講，今下你又講，無店無生理，該無生理，你無頭理，該無頭了，用去哪？𠊎係毋會聽啊。 哦，你電子龍，你點點講翻啊，佛球啊。 咩个？恁無理由，恁無理由，該本日夜煞無聽到，佢10點半个，叫你去白龍，我當兩個老米个，你無聽到無？喂， 喂， 你無聽到，佢講去白龍，我當兩個老米个啊。當少爺去煮飯，講煮飯，講放多多水啊。後尾人曉煮飯，煮飯，煮飯，講放多多水，該都報妹嘛哈？ 係，你莫點點講擺佢，佢兩堂無到邊个，你，那佢个beras nga報妹啊。 毋係，毋係恁樣講，𠊎毋係講講壞个。𠊎毋係講講壞个，該恁暗無理由啊，樣个啦，恁無理由，你佛橋講你做，你做个本啊，你做个本啊，間个人有个係恁樣解个話了。你做个本啊，間个人啊，都毋曉分一個saran啊。Masa个anak講，Pak lapar, Pak lapar, yang tidur aja dulu, yang啊。 講無。 袂餓死哦，人講。 佢lapar，佢个細妹kan曉該个menghindari lapar。但佢kan通常kan毋會。 該人肚屎飢啊，隻睡落，到你兩班人喊佢睡目。毋係你啊，你个電子龍啊，佮你佛橋啊，每個電子樣个啦。 你，𠊎就毋知哦，你用電子龍橋个，叫佛橋个。 啊。毋係你啊，都愛養狗啊，都愛養狗，佢每朝晨啊，每朝晨門端還屙屎个時候，你樣个，你佛橋。 你係無理由啊，講佢3點鐘个，講啊佛橋啊，講你。 毋係你啊，你佛橋會無力哦呐，你佛橋啊？ 𠊎佛橋毋行个，佢打你个毋同个。你無看啊，佢恁多arwana，你無看啊，龍魚啊，紅个啊。 該本日，當阮本日來講，佢養了該龍魚个，佢乜還留去該阿張个該了个無？你知佢阿張个該了个，你知，毋要，等陣，等陣。佢該阿張个該了个，佢問該阿張啊，講張哥，講還留七七無講啊？翻上來，翻上來，𠊎翻講你聽你記無？你佛橋係厲害哦。你佛橋係厲害啊，講。該本日佢拿个老鼠啊，佢拿个老鼠个，佢走啊走，走啊走个啊。走啊走个啦。佢跟佢个人个5點个養个老鼠，老鼠樣走啊走，走啊走啦。因為佢搬啊搬，搬啊搬，搬啊搬啊，會落褲腿落下，那轉去該煎胡椒這樣啦，公公這樣哦。你佛橋吂知，若佛橋都恁會偷人東西都會哦，會做賊个若佛橋啊。上大佬你翻到出去，到出牙棍落去，若佛橋啊啦。該hamster啊，係hamster喊到啊，該貓，marmut啊，marmut啊，tikus marmut啊啦，係hamster啊喊到，該。𠊎看見佢樣走啊走啊，佢該兜有塊東西好定个啦，佢走走走走走走，佢慢慢慢慢下langsung落褲腿落來啦。那轉去佢講佢食飯放該窟東西啦，跟肚煎个啦，該這個條路處啊，被煎胡椒煎還放飯放下。早晨早早，早晨早早佢問个阿張哥啊，講張哥講，該張哥跟養白雞人，開雞寮養白雞。講張哥有機器無？該張哥跟毋分明咯。講麼个東西，講係麼个東西機器啊？咦喲，跟有人个。該張哥跟个人講恁會，係麼个東西機器啊？你該張哥跟樣問下恁大聲啦。佢隻佢別國頭个話，佢隻佢別國頭个啦。講係麼个東西講，愛講會敢敢講，講機器啊，講係麼个講愛聽東西咧？講正時个，正時个雞人有無講？哦，講有，講有。有个，佢langsung攏隻雞籠包分佢，攏隻雞籠包，該入落去雞籠包肚裡了。那轉去煎下，kawan。煎啥？佢嘛講个兜人恁牙了啊，佢巴剎賣雞哦。佢巴剎賣雞，你巴剎賣雞，通哦通哦，雞雞juga sama juga嘛，死雞嘛，有嘛？你啥物食个死雞个嘛？Juga係著啊，kawan哈。Cuman該兜人賣死雞，佢用鐳去賣。有人生生來燙燙佢死，tapi佢話毋係，佢話佮阿張哥立个。講張哥講還有無機器个？佢講會生下吧，佢恁樣講啊，佢恁樣講啊，係啦。吂知佢立死雞，意思正死正死雞啦。叫阿三無用藍藍个用，意思藍藍kan會抽風了哈。上帝到神道阿公啊，上帝到咩啊？𠊎今日live个咯，kawan，恁久，kawan。恁久𠊎愛今日live个先啦。